สวัสดีจ้า มาพ้อยายกิดกับป้าในป่ากระเทียมอีกแล้วเด้อจ้าเด้อ มื้อนี้กระเทียมกำลังออกดอก ยายกิดก็เลยอยากมาอีกรอบนึงจ้า ก็มีฮอยคนเก็บแน่แล้วล่ะจ้า มาเก็บกันเลยนะจ้าเนาะ โอ้ย เก็บมื้อเช้ามื้อวานนี่แหละ เนี่ยจ้า เอาดอกให้เบิ่งเนาะก่อนเนาะ ก็นี่ค่ะ ดอกมันก็คือหน่อแบบว่าคือหน่อไอ้ อีหยังล่ะ หน่อกุ้ยช่าย กุ้นช่าย อีหยังน่ะ คือหน่อผักหอมนำพร้อมนี่ล่ะจ้า เห็นบ่ ได้เก็บกันเลยนะจ้าเนาะ ตั้งกล้องไว้หั่นแหละ โอ้ เก็บกันเลย ดอกกำลังงามจ้า ดอกบ่ทันได้บานเด้อจ้าเด้อ นี่ละ โอ้ย เขามาลาวเอา ลาวเอาเลยตัวนี้ พี่นึก คนนอดนี่เขากินแต่ใบเด้พี่นึก เขาบ่กินดอกเด้อ ถ้าพี่นึกเห็นว่าเก็บแต่ใบเนี่ย คือคนนอดมาเก็บเด้อพี่นึก แต่ว่าถ้าคนไทยน่ะเขาเก็บดอก เออ ถ้าสมมุติว่าพี่นึกเห็นว่าเก็บใบออกไปน่ะ คือคนนอด คนนอร์เวย์เฮาเนี่ยจ้ะ คนไทยกินทั้งดอกทั้งใบเด้อจ้าเด้อ แต่ว่าคนนอร์เวย์เขากินอีหลี เพิ่นกินแต่ใบ ดอกเพิ่นบ่กิน เก็บให้เพิ่นเบิ่งก่อน โอ้ย งามคักงามเนี่ย ถ้ามันขึ้นดอกแบบว่า มันก็สิบ่ได้มีเวลาขึ้นดอกพี่นึก คนเขาเก็บเรื่อยๆเนาะ โอ้โห แล้วเบิ่งดอกนี่บักอย่างงาม แล้วยาวเลยพุ้นน่ะ เบิ่ง พี่นึก เออ งามคัก ยาวคักยาวแน่ อยากได้แบบนี้ล่ะ จักกำหนึ่งก็พอ งามๆจังซี้ มันบ่ได้ดอก คนละกินเบิด เออ ก็จังหวะ เออ ล่ะ อยู่ไกลๆเติบ เอาไปให้เบิ่งอีกก่อนนะจ้ะเนาะ นี่จ้ะ ดอกเป็นจังซี่เด้อ นี่เด้อ นี่จ้ะ งามเด้ คือยังดอกกุนช่ายนะจ้ะเนาะ นี่เห็นบ่ คือยังดอกหอมเลยล่ะจ้ะ เอาไปผัด ผัดใส่ตับ ผัดใส่นั่นใส่นี่ เดี๋ยวไปเบิ่งนำกันต่ออีกนะจ้ะเนาะ เดี๋ยวเปลี่ยนย้ายหม่องกล้องก่อน แล้วเอาไปเก็บให้เบิ่งนำกันนำพร้อมนะจ้ะเนาะ นี่ละมาเก็บพี้ เห็นบ่ เต็มป่าอยู่ ดอกมันก็บ่ค่อยมี บ่ทันได้เกิด เกิดอยู่บ่หลาย นี่จ้ะ เห็นบ่นี่ เก็บจั่งซี้เลย นี่ล่ะ ก็สิเก็บขึ้นไปนี่ล่ะเนาะจ้ะเนาะ นี่ นี่ล่ะ เก็บข้างนี้บ่ถนัด เอามือข้างนี้ดีกว่า มือข้างนี้เก็บเนาะจ้ะเนาะ เฮาสิเห็นนำกัน นี่เนาะจ้ะเนาะ เก็บแบบนี้เป็นนำกันเลยจ้ะ นี่ หน้านี้บืดของกินนะจ้ะเด้อ เห็นบ่ ได้งามอยู่เด้เนาะ ให้เจ๊กะสิย่างเก็บหยอดแยดหยอดแยดไปจั่งซี้ล่ะจ้ะ เพราะว่าสิเอาแต่ดอกมัน มื้อนี้บ่เอาใบเด้อจ้ะเด้อ มื้อนี้เอาดอกมัน มื้อนี้จะบ่เอาใบมัน เอาใบแค่นิดเดียวก็พอ มื้อนี้เน้นแต่ดอกนะจ้ะเนาะ นี่ แต่ละผู้ละคนก็แพ้เด้อจ้าเด้อ บ่แม่นแพ้กระเทียมเด้ แพ้ ดอกไม้นะจ้ะ แพ้ดอกไม้ของคนนอร์เวย์ ดอกสีเหลืองๆ นะจ้ะ เพราะมันหล่นเต็มอยู่ เกสรดอกไม้ เกสรดอกไม้นะจ้ะ ผู้ลางคนมันก็แพ้เด้ เพราะยายจิตก็แพ้แล้วจ้ะ เดี๋ยวนี้บ่แม่นเป็นหวัดเด้ ซื่อขี้มูกกรีดๆ เนี่ย คือว่าแพ้เกสรดอกไม้จ้ะ เออ มันเป็นโรคยอดฮิตนะจ้ะเนาะ ทุกคนเป็น แปลกคือกัน ผู้หญิงกับคนไทยเฮานี่ล่ะ มาอยู่ที่นี่เป็นเบิด คนนอร์ส่วนน้อยจะบ่เป็นจ้ะ หน้านี่นะ คนนอร์ก็เป็นหลาย คนนอร์เวย์นะจ้ะ ก็เป็นหลายคือกัน แพ้เกสรดอกไม้ มันหลายนะจ้ะ พอเกสรมันหล่นออกเบิดแล้วก็ เฮาก็เซาแพ้ นี่ล่ะ เกสรมันก็หล่นมาเทิงต้นไม้จังซี้ล่ะจ้ะ มันมาตกลงมันข้างล่างจังซี้แม่นบ่ เฮาก็เข้าจมูกเฮา เฮาก็แพ้ คือยายจิตนี่ล่ะ ซื่อขี้มูกกรีดๆๆ นี่บ่แม่นหยังเด้ เอากองไว้ซะก่อนนะจ้ะ น้อยเนาะ เอากองไว้นี่ล่ะ เต็มมือแล้ว นี่ นี่นะจ้ะเนาะ เก็บจังซี้ล่ะ นี่ อุ้ย หลายคัก เก็บแท้ๆ ก็ได้หลายอยู่ ได้เติบอยู่เด้ล่ะนี่ นี่นะจ้ะเนาะ กองไว้นี่ซะก่อน เห็นหุงบ่จ้ะ แดดบ่ เอาไปใส่ถุงไว้ก่อน อ่ะ นี่เด้อจ้าเด้อ เห็นบ่ อ่ะ ให้เบิ่ง นี่ค่ะ งามบ่ นี่ โอเคเนาะค่ะเนาะ แล้วยายกิจสิเก็บต่อเด้อจ้าเด้อ มาพ้อกันใหม่คลิปหน้าเด้อจ้าเด้อ สวัสดีค่ะ จ้า จ้า ไปถ่ายรูปของพี่นึกบ่ อ่ะ จบตอนนั้นติ เสียจบติ วิดีโอนั่นบ่ โอเคจ้า เดี๋ยวไปถ่ายรูปกับอันพี่เพิ่นก่อนเด้อจ้าเด้อ เดี๋ยวขอจบคลิปก่อนจ้า สวัสดีจ้า นี่ สกีกับต้นหอม เอ้ย ดอกหอมน่ะเนาะ เฮิ่น